ভিউয়ার্স, এখন আমরা আছি দাওরাই বাজার। দাওরাই বাজার আইয়া দেখলাম যে কিছু এখন ভাইয়ে অনেক আকাশি গাছ তাইন বেচরা। আমি দেখি আসলে চাইলাম যে আমি আপনারারে দেখাই, আমি দেখাইলে আপনারা দেখউক্কা। দেখা যে এই মুহূর্তে আমরা দেখলাম আকাশি গাছ, অনেক অনেক আকাশি গাছ দেখরা। ভাই, আপনার যে গাছগুলা বেচরা, ওগুলা না আরো আছে? আরো আছে পিছনে। ভিতরে আছে। আপনার নাম কিতা ভাই? আনোয়ার মিয়া। আনোয়ার মিয়া। আপনি কিতা আকাশি গাছ না বিভিন্ন গাছ আছে? বিভিন্ন ধরনের গাছ আছে। বিভিন্ন গাছ আছে। এখন মনে হলো কি আমার ভিডিও থেকে আপনার লগে যোগাযোগ করতে চাই, তাহলে আপনার লগে কিলা যোগাযোগ করতে পারে? আমার নাম্বার আছে। তো এখন নাম্বারটা কইবা নি? 01717838994। নাম কিতা ভাইর কইলা? আনোয়ার মিয়া। আনোয়ার মিয়া। বাড়ি কোন জায়গাত? জামালপুর। তো আমরা একটু দেখমু আপনার গাছ কোনো আছে, দিন দেখাইতা। সফরি গাছ দেখাই, সফরি গাছ কত করি বেচইন ইটা? 50 টাকা। 50 টাকা গোটা একটা, হ্যাঁ? আর ইটা হইলে গিয়া আপনার সুপারি চারা। সুপারি চারা। এনে কয়টা আছে? এনে প্রায় 120টার মতন আছে। ও আছে না আরো আছে? জি না, ও পর্যন্ত আছে, শেষ হয়ে গেছে। আপনার কিতা ফলর গাছ আসলো শেষ। শেষ, নাই নি? আচ্ছা, শেষ। এখন কিতা আছে বেশি আপনার এখানে? এখন খালি ক্লিফটার আছে আর সুপারি আছে। ক্লিফটা বলতে আকাশি ওঠে না? আকাশি। আকাশি আর সুপারি, নাই নি? আপনার কিতা নার্সারি আছে নি? জি না, আমি কিনে আনি। এগুলা কোনটা কিনে আনেন আপনি? দুবারাই তো নে শমশেরনগর। ও তো দূর থেকে লই আনেন। আচ্ছা। এগুলা কত বেচইন পিস কইলা? 20 টাকা করে। 20 টাকা। তে কেমন সেল অর? সেল মোটামুটি ভালো। ভালো, নাই নি? কেমন দূর থেকে মানুষ নেয় তোমার এখান থেকে? ও পাশের আশেপাশে গ্রামের মানুষ। দূরও মানুষ পাইছেন না। তে গাছের সার্ভিস ভালা দেনি বা ঠিক আছে তো? জি। যারা নিছে এরা কিন্তু কোনো কমপ্লেন? জি না, কমপ্লেন না। আমার যদি ভিডিও দেখে কেউ আইন, যদি কইন তে ভিডিও দেখে আইছইন, তে তারার লাগি কোনো ডিসকাউন্ট আছে নি? ডিসকাউন্ট বলতে বেশ পয়সা নিলে সামান্য ডিসকাউন্ট করিয়া দেওয়া যাইব, দূর দূরান্ত না আইলে। কারণ আমরা তো কিনে আনি, আমরা 2-4 টাকা তে নার্সারি এটা করো না নিজে? নার্সারি জায়গা এই সাইডে আমরা নাই, এই সাইডে হয় না। সো ভিউয়ার্স, আপনারা দেখলা যে ভাই আসলে খুব খুব সুন্দর একটা উদ্যোগ। আপনারা দেখো সুপারি গাছ দেখা, অনেক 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 সুপারি গাছ। আচ্ছা ভাই, আপনারা যদি কেউ অর্ডার দেয় যে আমার ও গাছ লাগবো, জি, অর্ডার অনুযায়ী দেওয়া যাইব, না। মনে করলে কি আমার নিম গাছ লাগবো বা আরো কিছু বিভিন্ন গাছ আছে, দামি গাছ, তো আমি যে কেউ যদি অর্ডার করেন আপনার ফোন দিয়ে বা ফল যে কোনো জাতের, যে কোনো ধরনের ফল পাকল হইলে অর্ডার করলে অবশ্যই আমার নাম্বার তো দেওয়া আছে, যোগাযোগ করলে আমি দিয়া দিতাম পারবো। সো ভিউয়ার্স, আপনারা যে ধরনের গাছ চাইবা সেই ধরনের গাছ আপনারা পাইবা। আগে আসলে আপনারা তাইনর যে নাম্বার দিছে, নাম্বারে যোগাযোগ করেন, তাহলে আপনারে তাইন গাছ দিবা, দেওয়ার চেষ্টা করবা। আপনারা দেখরা যে নিম গাছ, দেখউক্কা। পেয়ারার গাছ। নিম গাছ, সফরি গাছ। আসলে নিম গাছটা খুবই উপকারী গাছ একটা। আসলে খুবই এটা উপকারে আসে এই গাছটা। সবচেয়ে ভালো লাগলো যে আকাশি গাছ দেখে, আকাশি গাছ দেখে আসলে আমিও চাইলাম যে আপনারা দেখাই। আসলে এগুলা এখন গাছ লাগানি খুবই ভালা। বর্তমান যে পৃথিবীর যে অবস্থা, বর্তমান পৃথিবীর যে অবস্থা, আস্তে আস্তে অক্সিজেন শূন্য হয়ে যায় পৃথিবী। তো আমরা বেশি বেশি গাছ লাগাই, তাহলে আমরা শরীর স্বাস্থ্য ভালো থাকবো। আপনি দিন বাক্কা সময় দিন করে করে আটে, ভালো আছেন নি? কিতা কইন আপনি? হ্যাঁ, কাম করো? কিতা কাম করো? পুরা তো গৃহস্থী কাম। বাজারো কেনে আইছইন? দরকারে আইছইন। আচ্ছা, তে কোনো খরচ টরচ করাত নাই? আপনার আব্বাই করছে। আচ্ছা, আপনার নাম? আলেক। আচ্ছা, ওকে। সো ভিউয়ার্স, আমরা এখান থেকে বিদায় নেব। কিছু ভালো থাকুক্কা, পরবর্তী ভিডিও দেখার অপেক্ষা থাকুক্কা। আপাতত আকাশি গাছ দেখলাম, আপনারা যদি নিতে চান তাহলে ভাইর লগে যোগাযোগ করলে আপনারা আরো বিভিন্ন ধরনের গাছ পাইবা, অর্ডার দিলে আপনার অর্ডার চাহিদা মতো গাছ দিবা। ভালো থাকুক্কা, দাওরাই থেকে আমরা বিদায় নেই। আসসালামু আলাইকুম।